주한TV입니다. 제가 오늘은 크리스마스 달걀을 어떻게든 얻었거든요. 네, 이 사탕 있잖아요. 제가 그것도 얻었는데 이걸로 이렇게 갈고리 거꾸로 하면 갈고리처럼 되잖아요. 그걸 활용해가지고 그걸 걸고 해가지고 앞으로 쭉 선에 맞춰가지고 쭉 가면 되는데 크리스마스 때만 돼요. 줄이 생기는데 저는 얘로 안 해요. 얘가 어려워요 하려면. 그래가지고 저는 뭘로 할 거냐? 크리스마스 에그로 할 겁니다. 이건 검색하면 돼요. 근데 전 케이크 없는 법입니다만 선택했고 일단 처음부터 가자. 오 진짜 이렇게 하고 있는 사람들이 이렇게 이거 막대 사탕에 거의 쳐가지고 막 가야거든요. 감히 누가 날 쳐? 올라가. 무슨 일 있었나요? 일단 여기로 올라가야 해요. 진짜. 크리스마스 에그로 올라가기가 어려운데 전 이걸로 해냈어요. 그래가지고 상태에서 다시 있는 곳으로 가보려고. 근데 그거 막대 사탕으로 하는 게 나아요. 전 편하게 하려고 이걸로 하는데 이렇게 부딪혀가지고 느리게 가요. 진짜 또 애기 얻었어요 저. 무슨 일 있었나요? 일단 막대 사탕을 줄에 꺼야 돼요. 진짜 크고. 이렇게요. 얘가 더 쉬워. 거는 건 얘가 더 앞으로 좀 가. 진짜. 된다. 이렇게 해가지고 쭉 앞으로 전진하면 돼요. 진짜 저 사람 방해꾼이네. 진짜 이번에 또 한 거. 여기로 왔죠. 이제 어떻게 이렇게 얻으면 됩니다. 이렇게 얻으면 돼요. 네, 알겠죠? 그럼 전 이제 그만 둘게요. 굿바이.